2nd Battalion Mizoram Armed Police to protect and to serve. The Southern Cannon 2nd Battalion Malak Notele Kem Chung Changka Nate Atha Kan Halado Nani Pathian thothiang lim chiarin ilongai thlangu he video kan en ma kan chang von tu kan chiarange sam number sam thum pasarina thil thalo ti tu te wangin in tilungai du sula fel lo taka ti te chu a thek su lo betangin a thukin anom thuainga nim hring angin an voi don sia nalpa churing la thil tha te ro Here am I here nom la rin om na zel ro uta malak na in thufing te bung sam ri pa hi sum tam taka in ming thathi than jok tur ni ya tang ka le rang ka chaka in du sak na angai nat om mi ho sa le mi re thaya nom za an wa ya siam tu chu lal pa ani za na phai chuan le khom mi ta te na kir ko pol le kha thon bung sam pathum chang le ko ten e mani lenge in mangai ton nangot lo chu tu ma in ma ba su mani mi hring pui mai tu chon dan chu a jo fam kim to si a athu thiang lim kan chhia te lal pan kan za ta mal ni sam sak thu ro se kam den house got nam na ni a kuman den pu sai ding lian a sai leina a thu cha chung kha kan han la don ni ro pui ka ti khop mai ni dan lop te dan i vek to tu ma kan musit tu ra ni lo te hi tha dewin eng reng pon hi la dik tak le rin om takin kan ba hi thokila chuti chuan kan za om mai ni ati hi aro pui le in ka ria ceiling te siam te kan ya ani e noi lam te hi carpet nuam taka pha ve ka ni hi commandant hom nan ya amon ma te nu me em ani ti hian lai te rong a chei vek ani a ti hian e ta hian pipu om boka pia lok sa swimming pool om boka ti hian lai hi thlai te pang par te ching the a mun ma hi nu me me mani o kapu chi baile hei i office a karon kal lol maya lai a kun rei tak nai lo thoka i ming that thu te le tho that thu te a si bai tong kam train kan lo thren ul maya lo mom ka ti le maya tu na hian a in son te pu te lam atang in in son na or tar te lo thleng ni in ka ria si pa hian an ui le mai cha lai hian thei top choi ni thok thin ni in kan ria chung kan lai ve lai tho na mun ma te tha lak te po ka du nge nge ya ai mun ma te nakina choni langai ve le chon ka ringa ama ro chukai ni chu pu ta thu nuai om kan ni ya chu wang chuan i kal te po ngai don ni sria kan sria a luang mol sipai mai ni lawin civil mi te po hen ngai in an ui em em che ti te a ka hele zela helaya i tho to na te nge harasat nai to kem nge kal na tur lampang te a wa re na te ne nge lai din hun te a tong kam ni khat lek min han soi sak vela a sipai ho ta po hen lom e me ma i lo en kol to na ti kha kan soi ve du ni chu a har san na kale san lo ai pathian ja la officer ho te ka tho pui jio le eso te le sipai te 400 thleng min thop tra chu ba nen ti a ma so nen kan ni the ni tin he lai kom chu hen ka lom em em ma e na te chu tho zo tak tak om thei lo hai kong siam te a zan ve kan siam chu ni kong te ma mak tam tak kala chu pa tin he lai he ne atm booth tam da te hi a tha ka ti ma kala tum le me te ni e tin thil dang tam tak ko ma lang tum te ka ne ma sel hai pathe ne kan ho tu te ka tlang in din han sona
ทราคันตานะทตุระตะโกกังไงอะเฮลัยชูกังไงโดนะอีคอมมานเดนต์จาร์สกัลลักนะมาสับเบลเตลูนิบอกเนอีกังไงเอเมนต์สกิลเลยชวนสุขานะตกที่ชื่อทรานสเฟอร์อีกบุลโพสันยี่อินทรานสเฟอร์ที่กันมีเรื่องชวนก็กลั่นตัวเราพอเช่นนักหนึ่งนะว่าทีนี้มิจฉาลังนี่ชุดเตะก็ตีเวรขึ้นใช่ไหมนูปุ่ยต้องพ้นแฟนทั้งวันพัชินะเซอร์วิสตุ่มเรื่องที่เที่ยวแล้ววะช่วงวันเตะก็ทีนี้ขัดกันเลยเห็นชิมหวานสักครั้งกันเที่ยงไม่ก็คนมุดบ่เรื่องก็ตีแล้ววะทีอีเฮลัยสิไปห้องจองสังเกตพวกง่ายอ่ะทีนี้สิไปเต้นฟามิลี่เต้นของช่วงนี้อีมินดูอัตจอยอ่ะที่มินโซมาที่เข้ามาหมอครั้งเตะอีมินดูสักนะอันที่หลังทีนะชวนซีวิลมีแต่ปนมินดูสักนะครั้งอันที่หลังอ่ะอันมีดูสักนะวางเต้นเฮลัยอ่ะอีกับจามคุณเสริมที่เราตะกินเรื่องที่เราตะกินกับมังจะอุทยะมินดูสักนะสงสารแต่ขันกะลองมาประคับประคติเงี่ยละปะชวนทีนอามาโรชุอินอันนี้สุดโดนะมิตุยหันที่ลักเตะทรูกติละวะอีเรื่องรู้จังใครวะเองบอกรู้ก็ต้องมีละกุฏิท้ายกันเรียอีสักนัยอะไรละมาพอลุงไอ้ตักเล็ดจับตักจุ้งอินอีกันชูโดนนี่อัลลอฮ์มั่งเลยคิดละมาพอสักนัยอะไรตอนพอมิดชาคอมมานเดนท์ทับเบอร์อินีเลยกันดิ่งอ่ะเฮลัยอ่ะเฮียนเราเที่ยวเราหน้าวางอินอีทัวสันโดนเสียกันวีโดนเจกันง่ายโดนเลี้ยมไอเจ้าอามาเราจะเฮลัยอ่ะอินาทออิสุลนุยกันมุเร่งโดนอ่ะเฮลัยพอรอนเทิงหิลเอาละคิลายะสิ่งนัยอะไรอีกแล้วนะตัวเราปะที่ตอบชัวอันน่าชัดทักเซลตูรินดูสักนะกันหลานเจนี่ทินทีมเอ็งกันนุ่งกันไอ้ผมมีเฟลตักอารมณ์กันโดนนะผู้ฟรานซิสอะเล่ละมาจนไม่ชนะมินอุ้ยตู้เต้นมินอุ้ยตักตังเงี้ยตักเราที่กันเคลมเราว่ามีเห็นก็มาถามมีเห็นอะไรวะทินเราเนี่ยไล่ตำตักกันเนี่ยงามีเพอร์เฟกต์กันนี่แล้ววะอีกนี่อาเฟลซอกนะตำตะกันเลยยังอ่ะเองก็นี่ใช่ประเทศเริ่มรู้ที่นู้นแต่กินปมคนไม่ยังเต้อนี่เอออัลลอฮ์มั้งเบอีกอัลตาเซตุระดูสังดะกันหลานเจ้กันหลอมเบไอ้ account รันซะ account รันซะท่านลอยลูดเวนอลมายะท่ากันละกวลสวยๆไงมีพิมาเองนี่มีหุ่นตัวนู้นเดินนี่เฮ้มีพกทาร์เลฟเฟลตะกันเนี่ยเที่ยวโต๊ะเซ็คเฮนบัตเตอร์เลียนเฮียนหุ่นตั้มตักแล้วมังตัวนี่มีเบียร์หนุ่มมีเทหารสัตว์นัดเตะสุกี้ยังอ่ะเที่ยวโต๊ะสวัสดีนั่นนี่ไอพิมาเองนี่ดัมทายดัมทายเฮ้เป็นส่วนชัวไม่เตยตุ้มเดาโดนตัวเองกันเสียกันอุ้ยโดนเละไม่เจ้าโอ้กระปุกสิใบเลยเฮ้ยเซคันด์บัตเตอร์เลียนอ่ะยันผู้สายติงอ่ะสันจินเตะให้กันเราเสียถกทะเลอินขดลางมีปุ๋ยลวงมอลขดลางมีปุ๋ยเตะแหละสิใบเตะพ่อยันอันฝักเละไม่อ่ะเฮ้ยตุ้นอ่ะอินส่วนชัวตุ้มต่อไม่เสียแห่งจุงจ้างอ่ะยันฐานะทุเลาเราถอดชินแต่ต้อยเต้นมินสวยสักเทียมกันเซียวที่ช่วงไว้ตัวที่กันอีตักเสตตาอันถอดรบอีตักแต่ที่กันฟอนก็กันไว้ช่วยแม่มาดิกันฟอนก็ต้องรออ๋อหรอผมเองคอมมานเดนท์ชาเฟลที่บัตเตอร์เลียนตอนนั้นป่วยหมอขบมาช่วงเราพร้อมเสกันตัวมาราจูpolice headquarter lamten son chuak turin aw daran rat ti chuak taw sia ngai em em kan tha chu ngai don ta ni hi a ole kan lo me hei general pransa nan leng lut ve nol maya tha te ka han la ko la nge ivan boy om ruk ruk ve mole พี่มารินนี่อีวันบัวยอมเวพี่มารินโอ้บัวยอมนี่ไอพี่มารินตรงคำนี้ขัดเล็กลายอ่ะเฮียนผู้สายดิ้งเลียนะคอมมานเดนต์นรนออกมาอันนั้นทอดถัดถูแต่ที่กันแค่นู้นไม่อะ
มีปุ๋ยเตะล่วงบอลมีปุ๋ยเตะแหละสิไปเตะพอเห็นอันอุ้ยแล้วนินกันเสียอามารัชตุนอาเฮียนทรานสฟาร์เตะสิเคนไออาร์ละมาคัลโดนนินกันเสียอาเฮงอาลูทโถโตน่าเตะแหละทอปุ้ยนมดานและเสียอมดานเตะพอตรงกำหนีขัดเล็กินมินหันสิลเทียมใช่ตัวละตั้งเลยจำผู้ให้กันวิตักผู้ตาจำผู้มือเล็กผู้ผู้ผู้เป็นมีเสียดยันมาผู้ชิงอันนี้อ่ะนะฮะบุรุษผู้อันนั้นเนี่ยหาตั้งแต่วินาทีที่เขาบอกเองเป็นคนคนฉันหาตั้งมาฉันก็มาเจอที่หนองตั้งแต่จำผู้ตักผู้ตาจำผู้มือเล็กผู้ผู้ผู้เป็นเอ๊ะกันหลอมเลยตกเก้ commandant Felhi battalion ตาเนี่ยนั่งจังไก่เอ๊ะมันดีตลอดอย่างที่กันสุนเหลือตรงเอ็มใช้กันสีดีให้เราใส่เรียนและสมัยกันหลอมหรือตุ๊กเก arau brands lama hi kan lenga enge boin na te tamem boin par khin hatam tuk lobe ek pungai te enge boin lam te tho tur te in tau delem za no lom chu epu pu alu po at thok na sa mel riu mai ka ti chu e a boi po hi kan lom ni ve ani mo เออถอดตูนในยอมเรียนด้วยกระปูจีใบเล่ที่ไว้นี่อ่ะไอรอนกัลชันตักจูลายอ่ะผู้ชายทิ้งเรียนสายเราคอมมานเดนไอรอนละมาลายอ่ะหมุนมาอ่ะนัดถอดนั่นละมาเตะยังกิมมาอย่างนั้นถกใช้แบบนี้กันเสียจันจินที่กันเราเทเวทีนะมาอะไรนะเอ็มเอ็มไม่ยะเองมาลากนัดเตะเละตูนไม่ยะอินซอนอะตุ่มทูเตะกันหันเทเลเซลที่อุยมกันติเล่ไม่ยะอะจันจินต่อยกิมจังเดวะฝักนัดทูเงเรลนัดทูเตะกันเทเลวะจูงจูมินหันสอยสักละกระดูเล่ไม่ยะเนี่ยฝักนัดทูบ้าที่สวยตูนอมเล่มรู้ว่าตั้งผู้อีอารอนผมมาตั้งยืนนายทุกเมื่อเมื่อเมื่อให้ประธานเรียนที่จู่เสียตั้งยืนคุ้มบินเดี๋ยวที่กันเนี่ยว่าตัวเตะเดี๋ยวกันผมจะสู้จนมุ่งสิ้นยืนมาฮิลันซาที่นำพลังนั้นไปมุ่งที่เป็นเอามาที่ออฟฟิศสมานิเซ่มีอะไรเมื่อพวกออฟฟิศพวกอะไรถ้าจวงหรือว่าอามาจึงซึ่งมีนาวเต็งไอสักมีอันนี้อ่ะนาวเต็งผมนัดตัวเต็งเงี้ยนาวเต็งอันสูงมังเตี๋ยเท้าเนี่ยจะจู่อันนุ่มสักนัดเทตัวนี้เขาช่วยพัฒน์อังอันนี้มาละจู่ฟังช่วยตัวน่ามินชูสันตุไปกันอุยอ่ะอาจารย์จินชะลอสวยตัวนี้กันชะลอเนี่ยเออหล่อมอมแล้วไหมสิไปเตะไปก็จะนั่งรถเข็นติดขันสิไปปะเทียนนั่งรถเข็นเตะพอขันตีนกับเรียเฮียละแล้วจะเตียงเข้าบ้านนัดถกชาจู้อันยัยกลุ่มตั้มตักกลุ่มทุ่มจวงไล่อมตัวอันนัดถกเตะกันหัวกี่ปนฝากอมก็เตะเล่มายาจันจินทั้งเวลที่ไงท่ากันรวมกันเตะจู่วางจนขังจันจินเตะขันจอดเจ๊กันเนี้ยอารมณ์วันนี้อินกรมนัดชะตักไม่กันเนี้ยอาการเลเซลนัดตัวเตะเฮียนมิจังไก่ตะกันอีเซลการิงะเซคินอายาระกัลโดนะคอมมานเดนทัตักนิตูรินดูสังดะอีปนกันหลานเวงเอตรงคำนี้ขัดเล็กินสวยเลียตัวเตะเองเออะไรอมเอ็มโอกันจอบเลียเตียงเจเนี่ยให้สิไปกันเนี่ยทำตะกี้จงกระสีงะตุนไล่คุเวลจังการนะอินมาส่งจักเอ็มเมียเตียงการจุนเกนี่สิไปเที่ยนินให้อินเล่โลชามันนี่โลจังอินโคตุจุนนี่อีกันเที่ยสีละวันลอนแต่กันดีละอันนินพักอังโตอินนินปุยักกันลักเที่ยอังโตอาสังอาตัมกันมาหมองโตเต้มึงไงตัวปุยักเที่ยนิน
สิไปแต่ปนอินชาตักตักแต่กันสักว่าสักเวลผ่าที่ว่างอินอาลมเอ็มเมียในตัวไหนเฮียนินอีมาทำปัตตานีคอมเพล็กซ์ช่วงเฮียนินคงกันนี่เช่เอ็มเมียออฟฟิศกันเล็กมอเตอร์ฮันทาร์เวลปูนินช่วงนี้ซึ่งจุดมาบินละปุยอาที่พีดับบลิวพีแต่เนรังก็ปินคุณเอ็มมาละอันเสียเมกะเฮียนแต่ปุยอาจจะเจ้าหิ้มมันร้อนหรือว่าอังเรียมไปกันวิอาจจะเจ้าหิ้มหันอมเทเสกันเตียจุดที่รู้จักกันไอ้อารมณ์ผมปกันที่อังแรงอันยังพูดช้าอันในตัวในตัวเลยฮะจุดจุดการสื่อไปแหละดีเนี่ยเออหลบมาไปกันหลบลึกตุกเก้ก็ไล่บุญก็ไล่บุญไปแต่ฮิสิคุณเราปังเฮาปีปูอันนี้ให้เอ๋หลายเฮนจุนอินอมบกะเอ๋ลำไอเฮียนถุดแข็งปีปูอมบกะเราปังสิคุณกลไกหน่อยซิมนะมันอันนี้อันนู้นแม่มาอบุลเวลฮิทิ้งเลียนตักตะกัตมาถุดนัดเจนวมตักอินอมบกะอันบัตเตอร์เลียนฮิมาพูดสุยเอฟเอ็มตัวนี่ฮิเซคันบัตเตอร์เลียนอังกฤษมีเดียมสิคุลันยาสิคุลนวมตักเองกันเฮาตูเต็นอันบัวเซนฮีสิคุลอันนี้บอกว่าไล่กูปังเตยที่เห็นรวมตะการมันยะไล่ฮีสิคุลเจ้าก้าคอมมานเดนผู้สายดิ้งเลียนันรวมมันนั่นนี่ยะรวมเอ็มบอกว่านี่เออลำไยเฮนทิ้งเอเรียนนะอมะเปียสอนทิ้งคนอมบกะจุดอินเตเอกินเตไลฮีสิคุลนี่บกะทิ้งเตเห็นเต่าเดลเอมันเนี่ยไลมุนฮีเอ็มทิมุนอันนี้อะอันมุนมาเตนัวเอมะมันคอมันเดนมาลากในอินเองเตยบวชใส่เนี่ยชุ่มทากันละเซลดอนนั่นเองเฮียนชุ่มให้หนุ่มเอ็มไม่เนี่ยต้องปาร์คอยนั่นเตะเสียมะลาฮีไดรเวอร์จอลบุกเนี่ยชุดแข็งพุทธมนต์มาจนรวมเดวินบวชเสนเอ็มทีสตาร์อินสเปกเตอร์เอ็มซีลล์นิงทังมาตรวจทรานสปอร์ตออฟฟิเชียลอินห้องอันนี้รวมเอ็มมาแห่งไล่เตะให้เฮียน
ลายันตุยวัดด่านัดเปาะเสียมทับปนี้เอ๋ลำไยันจุนอินอุบกะที่ลายที่เอ็มที่ออฟฟิศเอ็มที่บรันช์ฟิชันยังให้มันมาให้หนุ่มเอ็มมันเนี่ยที่ไล่ตะกี้ฟอโต้บุกุตเซียมลานี่อะพอลสตอร์เอ็มที่ออฟฟิศนู่นเอ็มไม่เลยที่เห็นเอ็นคอลตูอินสเปกเตอร์ผู้มิงเตะเห็นที่รวมมันนั่นเฟลตักินบูตะทุนหัวยะละชีนะทำมันมาเหตินู่นเอ็มบอกนี่ที่ MT duty ho เรียนนะมันนี่อ่ะเฮ้ยชาวนานี่อ่ะ driver duty room อ่ะกันลูดโดนนี่เฮ้ยกัน driver duty เต็มนะมันนี่อ่ะ driver fill ตักตักเต็มนี่ละมั้งนี่ทากันหันละเว้ยเฮ้ยก็มันเดินเห็นนางไอตัวเขาปฏิวิทย์เรียนปุ้ยไม่ยันเลยอะนี่ก็สนใจทาร์ลิสักบุกอะที่เห็นอินวาร์ตาร์เดินลิสักบุกอะก็มันเดินผู้สายดิ้งเรียนเห็นเอ็มที่เห็นไอตัวเด็กพี่ก็มาตีตัวนี่อันผู้สุยคุปเมตินไดรเวอร์เขาที่อันเฟลเอเลมะที่เห็นฟิตส์เดินไอบุกอะฟิลเตอร์เตะที่ลำแค่รองบอลนั่นเนี่ยอันผู้สุยคุปไม่ไดรเวอร์ลำปังฮีดิ닝เทเบิลอันนี้บอกว่าผมมันจะไอ้ดอนนี่ฮีซาริโอต์สวกเลยริโอต์เลยอ่ะเจียโลทินมาเฮ้ยคอมมานเดนชัตักไม่เฟลตักไม่กันเนี่ยกันบัตเตอร์เลียนมาส่งเล่นกันเสียตัวไหนฮีตัวไหนในส่วนสวกเลยไม่ดอนนี่อ่ะเอาอย่างก็ติดคุกไม่อ่ะเองเอินเฮลามาเต้driver ละมาเตะหันเงี้ยอัดฮัลโลวีนติงเงี้ยทายาอินตีเตะหันสวยเวรเร็วละกวันดูเข้ามาเลยยินคอมไปอินตีตีแต่ไม่ไม่ละเงี้ยกันผู้ช่วยตัวที่กันมือปุ๊บแม่กันหุ่นบ้าตัวบ้าไปตัวเตะขจุนินตัวบ้าเตะขจุนินทิ้งช้างทั่วขึ้นมาแล้วเอ็นก้นหมากเลยสิคุณหุ่นหลังเชื่อผมเดินเชื่อเขากันดีไหมครับตัวหน้าช่วยในให้ที่เห็นหนูทีในเล็กตอนชูชูเอาลายอะทิมมินตีสักทีกันด้วยแบบไหมครับตัวไหนที่นินกันเอ็มที่บุ้งถึงที่ไหนที่เราคุยได้ไหมเอ็มที่บรันส์ตัวไหนที่นินก็เกาตัวนั่งโซ่โซ่อะก็หูต่อที่หน้าช่วยนินที่มาที่อายะจังจุงเละเฟลฝ่ายเละมอยในฮีทุกมาฮีก็ยังมาฮีอันกะละบุลวะที่กะบุลวะก็กะละวะถ้าพอเฮียนอันในกะเทลวะอามาสุกเอ็มันในวอลเฟลกันในเดียกันวอลเฟลเฮียนินมิฉะนั้นผู้ใดจะมาวอลเฟลกันในเดียคือต่างชนฉลาดแต่การินทุนละกันุ่มนักเท่าว่าปัจจัยช่วงฟังเตะในปัจจัยโลกเอสพีรับฟังตะโกนเท่าว่าเดียรับฟังตะโกนกันพูดบ้างในที่ตู้มาโน้มละวะแห่งฮีตัวมาแต่ก็ชวนผมกลับพวกอันนี้แล้วว่าคันพูดเรื่องมาชวนเสียดังว่าแต่กันยิ่งเตี้ยฟูดาชวนปังอ่ำเนี่ยรู้เนี่ยแอคอินดีเซ่ปั้นนักตะปั้นง่ายกว่าชวนด้วยอ่ะชุดเตียงแล้วก็เรื่องชวนพูดกันว่ามาเช่นตัวมาชวนให้เตียงหนึ่งอยู่ที่นั่นเราที่มาตัวการเชียวมาหลับนะที่อันนี้อารมณ์แบบไม่อันนี้ทิ้งมินติสักทีเราคุยกันเตี้ยตัวมีเงินการชั่งไหมตัวทุกคนที่กันวีเอ็นเอ็มอ่ะชวนอีกนิดตั้งอินทุนอาชีพนี้นิดหน่อยบุ้ยเกลเวตัวเล็กส่งเลยเอ็มบอกจริงๆนะทั้งทางอ่ะแค่ไหนแต่ยานอันบาลีโกนหัวมันเตี้ยใช่ไหมอันหนูว่าตัวมาแต่ช่วงนี้ราบปฏิปักโก้เรียกตัวทุกข้ากันหนีแล้ววะอินทุนการจังหวัดหลวงเตะตัวอาชีพนี้หนัวก็จริงใช่ไหมอ่ะอันหนุนเชิงละได้ไหมอ่ะเดี๋ยวให้อันใส่สองตักตุ้ฟ้าลันเดี๋ยวมันจะเสียงอ่ะอันหนุนละตัวละหลงเข้ามาอันพลาดหนึ่งหลักสักไม่ที่กันถึงโดนเลยว่าดีกันแค่ไหนโดนในเซ็นต์บัตเตอร์เลียนเอ็มจูบรัสเตจูน
กี่ที่ทุกเนี่ยที่ยังการทำสวยดูเนี่ยช่วงแห่งการลงเอ๊ะบางทีแต่สั่งตัวที่อารมณ์ถึงชีโร่กันที่เอ๊ะมันเป็นกี่ที่ตัวที่ชีโร่กันสวยดูวันนี้อารมณ์ไหมอารมณ์ผมเพลย์ไหมดรายเวอร์ฮัลโหลกันยามิตัมตักตาเฮียนบ่าวรัลลันุมตัวเฮียนเอ็มทีลำปอรอลคอลันลำเมกาฮิปุรวตันฮันฟักอมคบไหมเอ็มทีบรันส์เตฮีดิสพีนัชชาเอลัยมุนมาฮีอันติไฟเร่งไม่นิทุกตินเฮียนฮันฟักอมตักเจตันเองลายฮิโกยนันยาฮันยาช่วงเตยชดนั่นรวมด้วยไหมสีเตยมอเตอร์พาร์คิงชัดตักไหมเสียมันอีบก่ะเป็นฉากลำฮีรายการจีนนี่อ่ะนี่เฮ้ตาเฮียนตุยอินทร์จินวักกัลรัมกัลเตอินทร์ตานตุยเทียงหิมตักชอบปนอีบก่ะนี่ราชการจีนนี่ยะลาฮิริเคชันฮอลล์นี่ยะหนุ่มเอ็มมาช่วงอาเฮียนซีลิงเตะฟันเตะชุดแข่งเบนส์ปังไงนี่เล่าซิงเกิลเซอร์เวกด้านนี้บอกอะอันหุ่นมาให้หนุ่มเอ็มนี่ยันลาฮิการ์ชูนานี่ยะมีกันปูตมาลากนั่นคงเสียมเมกันในบกะอารูงานปางจัรมันดุมเฉาจุรมันในตัวนะปูเต็นเมลทะเลไหมGood morning sir เง่ให้ลายดินหุ่นเตะหันโจจะกันด้วยผู้ชายดิ่งมาลากนั่นเตะลายอมช่วงอาทิตย์ติดด่านพุงเตะเง่อาช้างเง่ทะเลเตะกูให้กันจอดพ่อต่างนินอัดตาช่างอ่ะอาชาพ่อตัวนี้อันนี้ตระกูลมาดันดูข้าวเลยดันแต่เป็นผู้บ้าจ้ะอันนี้จังนะห้องจังพ่อเสียก็เสียส่วนเพื่อนคือนายเฮียนเพื่อนเฉินเจิ้นที่อันนี้ตระกูลอังหินอมอันนี้พ่อตัวนี้อร่อยมั้ยเอ็งเอ๋ยนังน้ำแก่สุดำราชสุดำสุดำราชกาให้เอ็งเอ๋ยคอมมานเดนฮีมูดานเตหันสวยแบบเตะอาเฟลลุตุกมั้งอาไทยที่เวลมีนังมานี่ล้ำเตะเฮียไงตัวเวลเอ็มเอ๋ยอร่อยมั้งคันติลุตุกเอ๋ลาฮีเซคันด์บัตเตอร์เลียนเบียกินมุนอันนี้อ่ะมุนมาเตนวมเอมันนี่ที่กองเตยเมทัลทาร์เฟกันนี้อ่ะเอ๊ะมาเห็นอินเทียนัตเต้ไอชุดนัตเต้เสียมันนี้อ่ะผู้ไล่ครูริเกชันฮอลล์ขันย้ายไล่มีที่อินเทียนัตเต้อันนี้หนูเอ็มบอกกันเนี่ยไลฟ์มันฮีบาสเกตบอลคอร์ตวอลลีย์บอลคอร์ตด้านนั้นมันอะไรอ่ะไอ้รถรุ่นหลังเตะมาคอมมานเดนผู้ชายดิ้งเลียนะมาหลักนายน์กองฮิเซียมเมกันเนี่ยไอ้กองปอนัวคบไหมลาฮิลุงดอกอันนี้ปุโรยหุ่นลายเสียมันนี่ลุงดอก now graded by Silal Roy MPS Commandant Second Battalion MAP นิเรศทารุกสังนิสอมปรุกมอตอร์ปอตันจุรไหมนี่ Main Office ผมนั่งลำทากันละเละดอนนี่เฮ้ลำให้เห็น Main Office กองออกมาเออลำเฮียนคอลจินเรย์ตัวเตะด้านยาคงชอบเตะอันนู้นเอ็มไม่เนี่ย
constructed in sang ni sam ni pan ni inaugurated by K Bematosa MPS Daiko to MAP niret lasari sang ni sam ni pan ni generator room ni ya lahi duty tari ana mon ni lahi magazine gat mon ni ya lahi magazine gat mon ni ya santri po ay ding ko la may mun matay nuam em em ani he lai te him sa din kanan pak motor da na mun ania lai chol bu kanuam em em athut na te kho he hi commandant office ani lai saron par chu moi hle mai bula thei hai umbo ka hei helai hian tanki oma inchung lama pam chhona tin helai hian motor sil na po puten tuitam lai chon an buat sai thin ani April po ki par chuai mai ngay saran po kha par moi khop mai martyr memorial inaugurated on 31 december sang ni som pariat bai lalmon pui mps commandant to map he en kol to papon vilmeka ram tan anun pete mi som nga pali ngai mun ma te nu me mati hian kan puten chai dan turan soya moi takin siamani la amu hi nuam em em ani ni kong puila hi siam me kan ya mamzur to maya ni kan puten man la nasa dining table te acha em em a magazine ga ta tun main dining table amai la hian ei rel na te siam vek ania hian hian khum te a dan lop da vek ania hian kids siam thap pane boka fritz le thap boka hian kui vot te da thia ri ana te hen lo me em to ni khovel thang je la hian kan pu te han sipai hian phanga em em to a sipai ta na nom na tur kan buat saya ti hian ria te hin om em em ani ta chung lama khian thum na da na te sia mani boka e pu te uchi bai hei gat ko man dar in lu ta ni ma hei tun ma kan duty lak chon duty mun ma te nuam hle to in ka riam mut na te thlengin a mun ma a fai to kan pu te hian min ngai tu hle ta ba tun ma lak chon enge duty a kan pu te malak na te hi nuam min tiem khreu min tiem tun ba ai chon e kai nuam ta ka ri thil eng kim a bu ang thap ang deu thoi na ni sekin ni kanom to e enge tu na kan commandant pu sai ding a hi a malak na te hian enge soi du in nem e kai hei chu sai lo thei ni lo kan ama kan commandant nom ta se yam thil lo e ti na ni lo in tu la kan pu hi chu sipai ho hi ama ngai a in kim hei ma ni ta ang ma ni in de lo ang thap kan min ngai tua min en saka an chu ngai gan lom e ma ni he a lo mom hle mai duty nuam takin in ti don ya kan kham ne ku ba mon la ti o hon chatak min pe ga wa mi lo tro ga sa ya he a zanin la ya kan so e khom tour te a lo mama ase poi kan ngai don sia school a chan ka soi to thowa tongam te ka thiam lo em em min lo sha thiam a i
school min ma ahngai na te akhongai na kan chan zong zong ke hi soi sen ani lo a fak zo sen po ani lova e het yang e me ma min ma ngai na hi ke ke nge aro pui ani mai ni chu wang chan tu na a soi zo che tak ang khani kan tin lo na le kan fe lo na te a soi lo lo ngai lo wa chat tak in tui min shil china chuanim kan mol pho te hi a phal lova moi takin min enge ni min thwa moi china min cover vex zela ni khang zong zong ti kha mangai na achanga chuak ani lo a thi lo ani chu wangin min mangai na hi aro pui e me ma zanin tai han chu bang chu soi tour ka shelawa ti chuan zir til tu te po so ha ke chu ka junior de ubera kan hlot te kan loman te tak tak min pe a chuan e tin hei enge mo ate sep le engi lawa po a jam le china tin min hau vak vak ngai lawa e thu chat tak tak min shil china heng te kan ngai do ne me mani a thona om na mona penga patiani nom pui sela midang te tan bal som na lo ni zero se ti khas khulai wing kalo sai ni kalo me yes commander second battalion me pi lung dei luang mual second battalion me pi lung be a hun rei lo te yom chu ngai na tho kan ngai to in ro pui kan ti a no pang ke jir na ma khwa min ngai saka ma ngai na le sia khyam na sang tang ye na en kola school ma son na tam tak kan thi school ma son na tam tak kan thi hian kan zinga i om lo u hi kan kan ui na che ti zwal tu ani i kal zel na tu ra du sa na sang bel kan ja na che midang te ta na mal som na then tu ini zel thei nan dal pan veng him club che ro se managing board ra ke ta han parents kan han ke de khera ni a chan tu men ba tu chan ka le mo ni he kan han ti de chuk chuk na chan chu na kina official tha na huna khan in parents te hi som kan ni to lo mai the ya chumi chu hun rem chang na in ni zar na kan han in berwan ron kwala ke phe chu committee te ya he abul tum tu ber chu e pikim boi le lo ya nya ke in a credits ka changa ti ya ni ma ga lo ding an ni zar lew lew wa he tiang hi lan the kan ni ti ha kan soyatin nu le pa te hi e kan pu chunga hian kan lom e be mani du na hianin pu chho tur hi tanga nu o ti ila i tam tak khan ye san tiang tu tiang khop chuan an uyani i tin nau pangin an ngai na boka tin ama mi ja tam tak kan sheve ka nga chong kam te ka thiam na ba toy te in kan soyanga i kan ma loka kan nunga lmc in than khanin boruak vel ha ka fanu khan alo sheve ni a om zia she lo ba kan shil fia heng te heng te kan di dei chan nya chuanin i kan du ber kan thanga kan vo tang kan ti chu kan sanu chan ki chu apu sai ding a ka vo don ha ha ni a shil na sa le in ka sia ka lo me lung lei luang mola kan khotlang ruai tu te vi si na chel mek te an dia enge hei vo in lama ruai the tu tan tia a por ta kai nei kan ringa kan be se ya chu ti rual chon hei kan commandant khotlang mai tu le battalion sipai te a khotlang luang luang mol khotlang mang em em tu ni top mai a chu tiang chon min chua san don an dia a chunga han soi du te le i khotlang ta na tang kai na te po han soilan ni be ta se are mem o vcp na se isla pu mon sang kan vcp ni e kan pu chok tu si a khotlang zong e kan pu ber chok tu ri a khotlang zong ko hian in oi om kho pin kan si a khotlang heta luang mola aron om tan tira ahmalak na zong zong te soisen hi ani lawa atakin kan hua a khotang ang zong ko hian kan tho ho nei a thai ema atel lo hi chuan in kan phosa thei lo hi ani a mamo du hi kan nga em ema a hne na kan han thlen re re hen eng ma hi
มีต่อมีตีหอดินสักเทียวที่อันนี้แล้ววะเสียงกงอาโปเฮียนินกันล้มทีนะพัดลังคอยตุ้ดเนน่ะถอหูดานเตะเทียมะจู่ไม่เปลี่ยนละมาจวนกันตู้เฟลเวเอ็มเอ็มนะอันมีปีกอันนี้นะฮีให้เลเจนกุมันดินดังเตะกันเราฟอนต์ตัวอันเฟลเอ็มอ่ะจุดที่รอลจวนนินอันนี้ฮีจู่มีปีกนี่เฮียเช่นนะฮีกันเนียอันฉันจู่อันเตะเบรตังอันเลียนเบรตังอ่ะเบียกทีเองไงตู้มาตีบีกในลาวาอินอังคัดก็มีเอ็นทีมิชิงที่มีบีกอันนี้นะจิกัดนี่เฮียนินเชียสนะกันเนียมาชิมฮีมิสพิเชียลตักนี่เฮียนกันเสียให้ตามยันชัวร์สันตุสิกันอุ้ยครบไหมที่ข้ากันเสียไงเชียนเต้นสวยตัวนั่นเองผู้สายหลวงวัลเอ็มเอลเอการโดนนี่เฮียงกับเชฟเวร่าดีเวลลอปเมนต์จุงจ้างอ่ะเบียร์ตัวเอ็มเอลเอไอพวกกันชดเหล่าโม่ก็เตียจู่วางชวนสแกนบัตเตอร์เลียนคอมมานเดนที่ดีเวลลอปเมนต์เกมนี่เซฟผู้ช่วยเนี่ยมาเราอมตะเฮียนตินขดล้างนี่ผู้โปเฮียนอาเต้เบรตังอาเลียนเบรตเฮงเฮียนอาการอุยนอันเนลเราตู้มานมลาฟ้าแห่งอาเต็งที่พ่อเห็นเราปังนี่เสียดิฉันนะอันสวยตัวอังคารอากุนเป็กชูงะที่เห็นนะบางละอันกัลชาวตุยเต้นเสียงอ่ะชุดติดขบชวนเราปังฝนอันงามมีเรทเยมหาวสาเอโมอาเทียร์เราเร่งแรงอ่ะอังคัดก็มินเอ็นฮีมีบีอันนี้นะนี่อินกระเสียสายเราวิ่งรูปุยจริงนี่นะจอยนุ่งตินกษัตริย์ผู้สักการะเอกาก็เทียนกันนั้นสวยนุ่งตัวนั้นผู้สายที่ขอคุยนวมตะกันนี้อ่ะขุดลังจงกว่ากันทอคุยแต่จริงอ่ะเห็นกันเมื่อบาร์เต้นี่อังอาทิตย์ไปกันรู้ว่าเชื่อโนมามาเซทอคุยนวมตะกันนี้ขุดลังอ่ะเห็นภาคังโตกเลยอามาตีเทียงโตกอ่ะเห็นก็ตังเนี่ยเห็นชะเลมินเนี่ยเอ็มเอมาเฮ้ยกันสุดแต่นี่กินิโพเฮียนก็ตัวที่กันเอ็มเอมาก็ตังอ่ะงะฮันนิงค่ะที่โพเฮียนที่จะคงตะกันเนี่ยมาละชื่ออามาฮิมินไงกลมเฮตีงะตีบุ้งบุ้งฮีอดูเล่มโลมะอามาละชื่อเป็นอะไรเฮียนอามันจะรู้มินันบัวเสกสักจกตาเตโพเฮียนที่หลงตะเตโพนี่จะว่าจะนักเล่นนะเจ้าตัวรับวันชูว่าเราดำเจ้าเสียละทีนี้อาชีพสนาปูคริสเตียนที่พอเราจำเสียสละเหตุยังอังมีฮีกันรำเพียนกันว่ามองเอ็มเอ็มอ่ะจะว่าจะมีทิ้งบันพักอมเทียมช่วยตัวนี้ทิ้งจากอันนี้อ่ะไอ้ฮีกันชวนนั่นแหละอามาโนนาเอ็นตันสตูนกันตั้งแต่จริงมีพอนี้ก็ชีอ่ะจะมีอาชีพกันอุ้ยนะพอฮีอันนี้ตีค่ะเป็นกันสุดอันนี้เออหล่อมั้ยไอ้กี้ก็เล่ามูดานาชวนขดลางนู่เลยป้าฮีนี่ตบมาเห็นกระเทมไปอ่ะเฮ้บัตเตอร์เลียนลวงวอลขดลางชัวสันตุรีเอายอมตักเจตินกระเสียกันพริ้นซิพัลสับเตะไอ้โดนะไอ้ปีจุดีนี่อ่ะลุงเลยเอลเอ็มซีอ่ะโปคานวอสังตักหมวดหญิงอันนี้ลวงวอลขดลางเอามันเนี่ยให้กันคอมมานเดนมินชัวสันไม่โดนตาเสียหันซอยดูเตะต่อยเตะตลหันในเวลาก็มันก็จังตานะจังไกสิอ่ะอัชวักตุริกันอุ้ยครบมั้ยกันง่ายตักซิดดอนนั่นนี่กันจานนะซากะเตียกิปอมอเอหลอบ่มั้ยใช่แล้วโอ้เฮ้ยใช่แล้วให้เพลงไปแล้วสิราพี่แรงปุ้ยเฮ้ยกันคอมมานเดนมินชัวซันดอนตาจูเนียเอายอมก็เตเล่มาตรงกำนี่ขัดเล็กขานซอยดูเตะอีเนียมเรนดาวินเวลาสกินบัตเตอร์เลียนคอมมานเดนแล้วอมตัวจวนกระชากเวทีจีน่าจวนขดล่างเลยบัตเตอร์เลียนตานะอันนี้อ่ะมีชั้นนี้มั้งไอ้ฮีอันนั้นเชื่อว่าไอ้มินชัวชั้นไม่โดนบัตเตอร์เลียนดังอ่ะกันอุ้ยเล่ไม่อ่ะไม่มาตักปุ้นกับอุ้ยเล่ไม่ติดกันทำสังเวเอ้กันล้อมลุตโอเคเฮ้ละมาเฮียนสิคุลละมากันไวส์พรินซิปัลเต้โนมา
tin zir tir tu ho chon ei khom ber ania enge commandan chungchang a hen soi du te ma jong te an niem o hai akan vice principal I battalion baka school angai sak a masona tam tak kan le school pon chuwang chon ina han chuk mai turi kan ui khok mai aWe tlai te pon tien in tla na cho hlui ti mei la An eya nuku trul chung in kan eya ni Kan ui dom le mai Alo mame Kan au te, puar te in ee ra o Puar te wa ee tur Hian Kan PWD Kong hata kamin siam tu te Chon do me ka purwa la sap hei PWD lampang ho tu pa ni a second battalion atangin hei puin ro chatui nai tak mai lai lama buat saya alo mam kan ti le mai in na thon lam te thok thale ni in kan sia alo mam kan ti khop mai a than soi du te poi nei kan ring he ni hei kan pu tem halak na zara kalkong nuop tak mai kan nei do naดูนะชวนรูงานป่าปกสุดต่อไม่นี่การรวมเอ็มนี่ให้การถ่วงหัวกันไว้ถ่วงหัวนานเนี่ยการพูดเตะที่กองครั้งเชิงมินไงตัวเดี๋ยวจะเรียนแต่เชิงมินไงตัวให้อัชวดโดนเจ็บป่าปกกองชากองรวมตักไม่มินเสียมสกัดการล้มตักด้วยอัชวดพอล้มทุกการเสียดินอันนั้นตกเข้าป่วยรวมกันตีการผูกล้างหาป่วยกันแค่เรารวมมีกันตีรุดตุกันนี่เอ๊ะกันหลอมรุดตุกเอ๊ะโอ้โหเลยสอบเพลได้บ้างทุสันตุตอนนี้ขัดกันเนี่ยผู้เชิญเมียจะเป็นกันตีกันผู้เชิญเมียเลยทีไรอยู่กันจงจงตุเลยกันคอมมานเดนจงตักปีโป้กันดูแล้วกับคนต่อจงจงคอมมานเดนทับเบิลฐานันเนี่ยหลอมผู้กษัตริย์ที่กันหลอมคนใหม่รีก็ตัดเสียมเนี่ยวะตัดสวยเนี่ยวะลองที่สวยตัวถ้าต่ำนิดตัวก็สวยตัวต่ำนิดตัวตัวน่ะพอเฮียนก็มันได้ละทานลายอมชุนอันนี้บอกว่ารีก็ประคับนะดูดูเบียดไทยรีก็อมเหล่าบอกว่าชาวเด่นคนนั้นดูดูใส่ไทยรีก็อมเหล่าบอกว่าไอ้หน้าดูหุ่นหุ่นเบียดไทยรีก็อมเหล่าบอกว่าส่วนไอ้พวกไอ้สวยมิ่งพูดแล้วมันก็ประมาณดูหุ่นหุ่นเจ้าตุ๊กขาตาสัมpasari te me sakti da ani de ma na ajun ti lo ba chi na ya tui khat an ti thiam dim lo na ma ngin atam lu tuk mai voi ni a the battalion a chuasan tu re ka ui khop mai a ti a chu ma hen lom thu kan sa tin ki ta ko mi than ma mo tho wa a kal na tu a kal na tu ra chuang ta ka em kim mai a tho the na du sak na han me hi hi ka dwa ro si kan min ko do lo ka ria ka za the lo ka chuan พาตายาระกันเวดอนท่อมินฉาเวดอนเวดอนหลบพิจุกันให้เราหน้าเว้นนี่อาญาการปูชกตัวที่กิจอมีมันตักบอลเขาเอ๊ะแม่มาเฮ่บัตรเลียนเฮ่ขดลางตางยันฮีโร่ดิอารมณ์การติวเพ่งกันส่วนดิสิไปปัทยาเนี่ยลูกเลยทีนี้อ่ะตัวนายันกอมันเดนเซ็นบัตรเลียนอาร์ซิเลียนเฮ่รถสวกตอนเขาเอ๊ะแม่ไม่จู่บางจวนเหรอไล่หมิ่นชัวสั่งตัวรายยันอาศัยตัวเรียกตามแล้วตัวไอ้บ้านวัยกันเสียหนึ่งจู่วัยนี้กันขาดแต่ไม่หิลุงตะปอเฉยเล่นกับเรียกตัวกินอาพกหันกันละมีตื้อหันตีกลับเอ็มบีจะกระโดดแล้ววะอันนี้ปอนเฮไล่ชัวสั่งปอกแผลไปเล่นกับเรียกจู่รีคอร์ดแต่ละตามแล้วตัวดันลบตะปอกันไหนรันจินไหนยันรีคอร์ดแต่ละเสียงแบบไม่หนิสอยตัวระตามแล้วตัวข้าข้ากันดูตัวนี้บุมารามันเฮ้ยเอาก็ร่างก่อนเลยสวยเลยแล้วกันตุยขี้นหน่วยมีการคล้ายโฉดรองเจ้าเทียทีมลาทีมดุตะการคล้ายโฉดทีนะอินจังหวัดเฮรฮอนเพนตินดิ้งเบสินเต้สิไลเฮรนาอ่ะฮอลน่าไอ้กิมในที่มินเลยสักเฮ้ยบอกว่านี่อ้างก่อนมีคนหลอมถูกันสวยเต็มเลยเจ้าบุมารามันขนาดนั้นสิเลยอันนี้มาเลยมองกราสไปกันเนี่ยอ๋อปวดตะกี้ไหนตัวรออ่ะบาร์เลียนข้านี่ไหมตัว
กันเท่าตัวแต่ปวดได้ไว้ตัวรอเห็นว่าทุกกิลังเริงไปมาแล้วอินปวดเที่ยววังปวดแทงบ่มาแล้วบ่ไหมเงี้ยพูดดิกันพูดจุนส้นโดนทำไมจุนเนี่ยเงี้ยหันไงคุยนะตัวเต้หันสวยละมั่งเลยมวนพูดจุมาเองกันเออพูดตักเลยดิมตักออฟฟิศมิ้งคัลเตอร์เขียนจุนเนี่ยจะเล่นตักนามิ้งคัลเตอร์ไม่บล็อกไอ้นสันตัวแต่พยายามคบไม่หรือพอเขาคบไม่ผู้สร้างโลระทราบเงี้ยหันผู้จนมิ้นชัวสันดอนแต่ไม่เสียตรงกำหนิขัดแต่หันสอยดูเตยเหนียมสายดิ้งอากาศตัวรินน้าวเตสลามิเป็นเขาเตะจีบไปเซมกัวเลนิมันเดินคัลทูรินเอสโอเต้สลูดจีบไปอบุกควอลันตัวนายฮิอันคุมันเดินผู้ชายดิ้งเลียนสายเลวชนอบังลาสวัสดอนเมกันไม่อมโดนเลยไม่ลุงเลนชาวโดนเลยไม่นายยันสิกุลลำต่อโดนเลยเดี๋ยวเตรียมตัวเต้สิกุลเตยังไงตัวเอ้ยแม่มาเฮียนโฟนเจ็ดลังตัวล้มไอ้สองกันกันหุ่นอ่ะรูปกระสุนกันลีฟไอ้สองกันโอ้โหโอ้โหเดตัวนายยันสิขึ้นบัตรเลียนเกตผู้ชายดิ้งอัจฉริยะชัวสันดอนตาเกตชัวสันตานายยอมโดนเลยไหม